네놈들은 이미 알고 있지 않은가? 처음부터 알고 있었을 것이다. 이렇게 끝날 거라 예상하지 못했단 말인가? 전쟁이 존재의이고 평화를 두려워하는 이놈들이 말인가? 우리가 순순히 파괴당할 거라 나는 이 은하계의 진정한 모습을 보았노라. 그곳에 네놈들은 존재하지 않는다. 인류의 피가 별들을 붉게 물들이라. 반항에 녹아라. 마지막까지 불보듬쳐라. 네놈들의 마지막 밤이 다가오고 있다. 연구할 가치조차 없구나.